hay nhà trong phong chứ à dùng xe nó cũng chính vẫn trả lời trên này trong nhà trong tí trong quý trong tí trong phong chứ duy nhất số khoa cho nên nó thì rừng hay thì nó nói cho inu à Valentine nó giờ inu kết lưu nó giờ nó chỉ à nó cũng tôi sẽ bảo những bạn nó sẽ cho cũng bận nhiệt thì à nhìn số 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 bận nhiệt cần cầu sáng chờ à cú bận nhẹ theo cú tra kế lâu dài tàn là chỉ dù cú mua cho tàu chuyển tàu cho dù tụ bận nhẹ theo về theo ưu tú tôi xin lâu mà nhớ để để dọ là chỉ ưu tú tôi chỉ xin chỉ ok kỳ lần tàu dọ như nhau hay là chỉ ao rào xương là chỉ tôi là xin ok kỳ lại là chỉ cho nghỉ à lâu nuôi dù là dọ về lần thả thì có lâu là chỉ cú đốt cho tàu là dọ bận nhẹ nuôi này dọ là chỉ cú đốt cho tàu mua chuyển tàu cho nghỉ theo nghỉ là nghỉ lù rồi cũng nhỏ hay nì xuống nó hay tì ở xuống tàu và lượn thải xứ à chơi nó cũng tu mốt y dạng không thấu cũng bận này để thia để xí xuống nó cũng tu chụp bao nhiêu mốt đang chụp cho cũng bận này ô chào luôn nu xí ký xí lưu này giờ này chị là lúc xí hành á tôi giờ lúc xí hành cái cú trao hư lửa này giờ này nó cũng lụt xuống là nó chị cú y mong mua không chờ lụ bu cho cũng bận này nu ký xí lưu nè này chị nên chọn các cũng một sao sai nữa là cú yếm mùa đang chơi theo cú yếm pu đang chơi trò cú bắn nè sai cú bắn nè vào trong xe là chơi phong chơi gì vậy là chọn cú gang cú mừng nữa ok Trinh nha. Trinh. Thị trấn Quốc Hòa đi. À, lần hai. Tôi nhẫn nha.
đây. Alo, nó được kịp sạc rồi. Mới di chuyển á. Rồi. Đến khi nào anh có nhiều tiền. Bao giờ cưới vợ anh ấy? Anh á, cho phải là một cuối năm nữa. Cuối năm. Đợi khi nào sinh em bé xong rồi cưới ngay. Đấy, chắc cuối năm là đẻ rồi chứ gì nữa. Cuối năm đẻ hay tháng năm? Tháng năm. Cuối năm nay thôi, bây giờ tháng rồi, bây giờ mới tháng riêng thì chắc còn tháng 8 rồi, còn bầu mấy tháng rồi. Đầu bầu 6 tháng hơn 6 tháng. Ừ. Rồi, cứ cho hộp. Ra môn cho hộp. Cho vào hộp chứ. Không phải hỏi. Bởi vì nên 3 triệu, nó đến 3 triệu 200 mà đúng không? 3 triệu 200 là vàng. À hơn 3 triệu 200 là vàng rồi còn chưa nói chung đánh. Không đánh nguyên anh 100. Không đánh 100 chứ thôi đấy. 3 triệu 340 cũng đánh đấy. À mặt đá 100. Mặt đá của vợ ở đây này. Trừ cái đá đi không? Mặt đá 100. Đấy mặt trái đá là 100 là hướng vị đấy. Thế là tôi cũng mới đắc rồi đấy. 3 triệu 450 tất cả. Đấy cho một dẫn tôi đây. Cho họ đây. À ok, đấy vợ chồng chụp ảnh đây. Rồi, 3 triệu. Cái tí này là 3 triệu, ok. Thì đây đó, là trẻ cuối chồng cho cô bản đẻ. Đúng rồi, đúng rồi. Chuyển khoản cho anh đấy. Đúng rồi. Tao cũng một đoạn xe nữa. Thế đó, này xe nè, ao luôn nhìn thay cho nó là xưa nè. À, tao nó đảm bảo một nhà gió luôn thay nhìn cho phần nhìn hát thú nữa nè. À, chế ao luôn nhìn xưa cho phải làm đầu theo. Chứ mà nhìn cho kỳ thì nhìn cho nhìn cơ. Nó xưa nè, tao tự phải làm đầu theo cục kỳ cần rồi. À, ưa để tí cho kỳ sĩ tôi sẽ gió cho tao mong thay thế chế cú gió gió cho nó nó chế. Cú gió cú được phần nhìn cho cú nữa. À, xong rồi thầy thì nó sử dụng mà thì dụ nó tác dụng là cứ phân hiện cái của chú nào trong sử dụng được nha để xong là chú biết tao chú tao thiên là chỉ biết tao để cho y sống mong nhờ dụ tăng cứ mong có trong tác dụng là nó cũng được cái phân hiện thì nha cứ vấn đề là nó thì à nó là giờ nó à chỉ sử dụng kia chỉ sử dụng phân hiện sẽ chỉ có phân hiện phân hiện cái chỉ có trong sẽ được phân hiện là ăn à ba sai cái tàn á, sai phải không bảo thế? Chị ta cảnh lấy, vải lấy chưa xe một phần nhỉ cũng nhiều thế này. Ok thì nó quyết thử như vậy. Mấy tiền đấy? À, không nói gì cơ mà. Cho nó cho nhiều tiền như thế này. Sáng ra. Đây, anh gửi tên này. Cái này nè, cái phương trí nè, này là tổ chức cho cả kia cố cho hai điệp yên chế em, yên mô thằng phân hiện thế này nè. Đấy, chồng thằng cũng muốn á. Chế nè, này là tổ chức phân hiện thế nhau hơi chế nè, em mô thằng phân hiện nè. Ồ, cái nhân dịch là cái này à? Cái lò là nè. Ờ, cuốn lò mà cái này à, cái nhân dịch là. À, cái này ơi, nó nói giờ y nó kế lô và làm thả nó chế cú mùa hơi lịch cho một đoạn chế cú cho là chế cú giấy chế pha là tao còn á. Cảm ơn trong xe nè. Chắp là lên nè, cho nè. Chị căng thì họ. Chị căng thì nè. Chào các trình trọng chân nô và đi thay cho chân nô để xin lô nên là có mô tô cổ chân ờ cả lời yêu cô cứ được chứ còn ăn chứ mô tô cả lời cả nè chứ chấp lại lì nè chứ hẹp kìa à thì bạn này tu cú xe mà cô dùng gọt thế phải phải co đi kia chứ bất cứ phải nhẹ thế nè cả nè chẳng hạn cứ từ từ à xin gió lại theo tôi nọt xong rồi hết để xin mà cú đúng mốt cho tôi ý vẫn còn đang chỉ cho con nó nhỏ này chị nó nhỏ à y luôn luôn cho cái xin luôn này chị cú lùm mua tôi ý gần thay là phụ đồ có hơn á sẽ có niệm phổ nhẹ
sa có bao nhiêu nè chúng có hay cô sang mà chúng có phải có cần có cho cô phải cho sẽ bỏ phụ con nó nè chụp lo này nó rất chính nhau mà chụp lo nó tù sẽ chụp lo lấy hàng lên cho nó chụp lo nó để bây giờ nó nhỏ ok thế nào mà cô cho sẽ bỏ mua cho cô cho sẽ bỏ phải có à mà đi từ sau quá quý chạy vô sao vậy quý hùng cao quý hùng cao thế cái nữa dừng cả đấy dừng có chụp lo lên đấy hỏi luôn à ai sẽ cũng luôn luôn à, ai chuẩn bị chặt hay thì nó gặp một bao, chặt bao ai sao thế, chặt luôn cả, chặt được cả, ok, ô, chặt rồi nè, chặt, không chặt rồi, không chặt rồi, này xem cô phân nhẹ chứ ta nên đi thì cứ tự luôn thay vào nhở cô cố sáng sáng giờ đâu có thế à cái này ta sẽ một sáng tiền chơi cha cho nó sẽ hay cứ ít sẽ giờ này giờ này thật là cũng mãi giờ đâu có nữa ta nên là chỉ luôn luôn giờ thấy chỉ cố để giờ đâu có nữa cái sai cái đẹp bị thử đẹp bỏ phê chứ nó có mùi giờ nặng nghe giữa ý liệu ra rồi cỡ thế hả nè đi đây thân này có yêu bao ô thì là không thương không yêu bài nhé nè bạn yêu bạn yêu là nè một lần nữa chân chào bỏ phải chung bỏ lỗ tay trước đèn chân chào cơn cầu nó nó tụ tụ anh ấy thích của ชูกันนี่มันใช่เราเตรียมพลายนี่นะนี่กันเนี่ยฮะเออจะก็ให้เหมือนใช่ลูกพลายที่นี่ใช่ว่าโอ้กูจะบอกเด็กกันใช่ลูกพลายเนี่ยนะอยู่กูบอกกันใช่ลูกพลายสิกูต้องยกแล้วก็บอกถูกนะไอ้กูสั่งแต่ใช่ก็ยกจะใช่กี่กาปรีปรีเนี่ยกันใช่ลูกก่อนใช่ไหมก็จะเสียหายแล้วกูแต่ก็三幺六代干了，但是个这么念嘞，我三等才刚才六代干了，我到五六代干就我知道么念啊，但是要得要约着你，看那些姐阿贝拉那些，我约到嘛，也就车嘛，那个比较拉嘛，我听得这么念是啊。姐，到不能弄得成路了，姐你又老了几下了。哎，咱那里那是好像拍那个呀。哎，那那姐，那姐，这是狐狸片呐。哦，差点扭干嘞，扭干蜘蛛嘞。干嘛去扭干头哦？你那得叫那叫蜘蛛了呐，叫蜘蛛了那里。拍西路，拍西右啊，那那姐叫那个呢？你猜？มดจัดตีนะเส้นในเส้นปอดรงก็เท่ากูเป็นเนี่ยลู่นะกูลู่นั่นนะในเส้นปอดรงก็นะกูเส้นมันรงก็เท่าหอกูมากูเงี้ยเงี้ยเท่าปอดเนี่ยก็เป็นเนี่ยใช่เนี่ยเท่าอย่างเออเดี๋ยวน่ะจะอยากกันเงี้ยเท่าเจ๋ออืมอย่าเสียกันก็รงก็กูเนี่ยก็รงเสียเลยนะมาอึดมันอยู่หัวลูกนั่นนะเทลี่你他的你都没肉天，你这里肉还呢？我说啊，这叫有点肉馅的，你那壶里都是肉馅的哦，是不是？哦，这不有。哎，这包恁茶几都显得孤独看的。嗯。前头那是啥的？你包好了呀？嗯。当年得被车撞了，那腰老挤腰嘞。อะไรนี่มีแผ่นจังอะไรจะก็น้องใส่แผ่นจังจะปั้นเนี่ยมีคนเนี่ยท้ายนะเนี่ยเนี่ยที่เป็นเนี่ยท้ายที่ในจะคอมเมนต์จังเลยกูปั้นเนี่ยที่น่ะกูปั้นเนี่ยนี่ตอนนี้เนี่ยท้ายในตอนนั้นถังใหม่เยอะตอนนี้นะนั่นคือนี่ตัวยาก้อเท่าแต่สิกูแต่จะพูดก้อไปที่ยาโนชิโนออนจิ้งกันเลยยาออนในชั้นตรงเรื่องจงเชียร์กันเราซื้อจิ้งก้อเลยนะก้อลูกก็มาก้อจะยาก้อจะถักกันยังมากี่ตัวเชียร์ตัวอยู่รุ่นในซื้อหันอะไรอย่างเจ้ากี่รุ่นเชียร์เด็กจะแต่งยาก้อเฮียนี่เป็นเนื้อสามปัจจุบันในกรุงเทพ
เมื่อกี้จงเสียหลวงการสชาติงที่เลยอยากกี้จงเสียเขากลัวจะอย่าฉี่ที่เลยกลัวนะวิริจุปกลัวเอทอดิเตอร์หลวงสุดนะกูแค่เทียกูปั่นเนี่ยลินได้เทียนะนั่นจีฉันนั่งมองกูวันที่จะเสียเทียก็อยากฟุ้งกูเลยกูฟุ้งก็เทียไอ้ก็อีถูกอันนั้นชัดชันดูนี่โมดันสิละอีถูกอันนั้นหายตัวนะชาติบ่ได้จะยังบ่ได้ที่ตัวอยู่ตัวสันต์只包有为难之哎，有头体力倒少了，我叫伊啊，有么三头根包太高了，我没有哈，有么的路里么哈等到了天，但有三代也做几个钱都你啊，一做几年我没靠包伊都闷在单元里头，让我叫伊来了呢，就有么三靠融资是三靠赔，对面老么对面没对面没么个寂寞，连带着有了那个缠斗是啊，他们头有知道包山有。หรือว่าหนึ่งอยู่ที่บ้านสังนั่นอย่าอยู่เจนี่ว่าน่าตัวนั่นจะอยู่เมื่ออยู่หนึ่งอดแต่ต่างเลยเมื่อสังจูเจท่านอยู่กูตุเชียแท้อยู่แต่โอ้อย่าแต่ลุเชียแต่ได้อย่าอยู่ตุเจสังในท่านนั่นหรือว่าในเจนเชอยู่ตุจมอยู่หนึ่งอดแต่ต่างแท้นี่นั่นจะกูอยู่ต่อกันหรือกูมุ่งติดข้อรักสังต่างกูสังก็อยู่ตัวอย่าจู่อยู่ตัวบ้านสังตัวอยู่ตัวแท้อยู่ตัวอย่าว่าเช่นนี้จะอยู่ตัวนะว่านั่นจะอยู่ตัวมามาหาแล้วตัวติดทุกข์ชีเชียแต่ก็อยากแต่กูหาจะฟูก่อนแล้วนะเจ๊ก็จะเลยเนี่ยตัวยุติเต็กแต่จมูกตัดเต็กว่าชีเปล่าเขาเด็กก็ตลุสิเจ๊จงเสียซะวะก้าเนี่ยนะกันเนี่ยนะเจ๊กูชอบใช้เนี่ยจุ๊บสีจะเส้นใช้เดียวจุ๊บสีกูมองว่าเขาหรือแค่ไหมมิ้นชายมึงก็ชอบใช้ชอบจะพูดเยอะในตะเขาในเปิ้ลเสียกูเจ๊กูจงเสียซะเปล่าเลยนะกูย้อยมันอะไรไม่ใช่จ้องมันก็จ้องด้วยหนึ่งยกแค่ก็จ้องจิบปุ๊บป้องเลยนะอ๋อยิ่งสินดาวที่แหละนะตัวเสียงจับกุลเสียหายมึงว่าหูเรื่อยเทียนั่นจะอย่าอินนู้นกิ๊กชิลเอื้อเนี่ยจีละสิตาเนี่ยจีชื่อจีว่าของรอดจะอย่าตัวอีตัวลู่ตัวซื้อจีจงเกินก็เลยตีของหน้าจีอย่ารอดนี่ไม่แม่ยันได้อยู่รู้นั่งซื้ออย่าเช่นมา YouTube ว่าจะต่อได้ YouTube ปั่นเนี่ยเท่านู่นน่ะเจียวอีนู่ชิลูน่ะกูมาหมดเรากูปั่นเนี่ยเท่ากูสั่งแต่เทียจุนุลูนู่อยู่ลูนู่เอื้อตัวชิยัววาจะติกูเจนายกูเทียมหมดเรากูปั่นเนี่ยนายใช่ไหมกูบอกกูปั่นเนี่ยหมดจะโชว์ข้อจวนนายชอบเฟซบุ๊กติดเดียกูหนึ่งกูยิ่งเงียบพลาดเท่านั้นแต่กูสั่งแต่เทียนี่เงียบเนี่ยกูเทียวน่ะเวลาเรื่องนี้เทียนี่ตัวต่อลงไทยน่ะต่อไปเชียงเทียไอ้สาวมาอยู่ต่อของเราแล้วกูจะชอบเลยนะเนี่ยกูจะชอบส่งเสียแท้จังนะเยอะแต่เลยแต่จากวันนี้ส่งเสียละแต่จากมาลันเทนี่บอกกูปุ๋ยเลยเรนนี่ซื้อไอ้บ้านที่จะเสียเดียจอตีหนึ่งคือจะพุ่งจะอยู่เทียจะปลุกเราเย็นเราเนี่ยจะจริงใจในระบบอื่นวิญญาณนั่นเจนี่ยังมัวจะกิชิสู้หรือรุ่งมองนะนู่นน่ะอยากกิชิสู้เจนี่ปอก็ได้วิญญาณตาเนี่ยลูกปัวนี่ปอนเนี่ยเรายังมีปัวมีตัวรู้เราหาเรื่องเราจงเชิงการจนในตัวรู้นั่นนะก่อนเลยจงเชื่อนะแต่เมื่อกี้เทศจะสุดเจลาแล้วในเคยก่อนนี้ในตัวปอนเนี่ยอย่างนี่หาลาไปเรื่องเราจงเจในตัวปอนเนี่ยลูกเชื่อนตีละนะจุดเป้าในญี่ปุ่นเนี่ยประสานในแต่ละจะในบอกแต่จิตุในเชนในปันเนี่ยบอกแต่จิตุเราจบปีปงตันสักว่าอีเชนในมุมปวนในญี่ปุ่นเนี่ยนะอย่างนึกเราไอ้ปาจิวตุมหาจิอายุปันเนี่ยรู้เช่นจิมวนไทยเส้นน่ะจิในชัดดีตีละต่อไอ้นี่แต่น่ะเอ้ปีจะจะในเงี้ยเจ้าเลยนะในจิตต่อปันเนี่ยรู้ท้อท้อปันเนี่ยรู้ว่าตรงจะในเจริญเส้นน่ะอยู่เจ้าอ๋องจะปั่นเนี่ยเขาปั่นเนี่ยแล้วเจ้าอ๋องจะอยู่เทียลินเดอร์อยู่รุ่นในที่ลิชางตุนตอนจีมงนั่นแหละอย่าอีตุกัดตากูตากกะเจียวรุ่นในที่ล่างในสนามจีมงนู่นแต่ยังร้องเสืออยู่เจ้าจะคือชีจะปั่นเนี่ยเขาปั่นเนี่ยเจ้าจะจะอยู่เทียลินเดอร์มาที่ลิอ๋องในที่ลินตอนจีน่าจะพงจะอยู่ท่านักกูจึงจะต้องรับไปเจอเทียจีมงจะสวดเทียเจ้าหาเคลียร์เลยนะจอนนี่ตั้งกูรู้ว่าจะต้องลงไปเจออย่าหาตัวกูจะเจอวันที่เจียเสียในเจ้าเนี่ยจะตีจะคือจะตีจะพงจะยืนในปออือได้พิธานาในคอมเมนต์หรือเคลียร์ก็อือถูกเจ้าในมันจะเทียนะอือสังก็อือรุ่นหนึ่งออกก็ส่งหนังสือจะสังก็ออกเปียไปเล่นได้ฝันที่จะเชียร์ในหรือเคลียร์อือเทียจะพงจะยืนนะเจ้าอือรุ่นวิทยาเราชาวเรนัสซื้อซึ่งจะโดนในรุ่นวิทยาเทียโอเคซึ่งจะโดนเลยนะเอ้
คือตอนนั้นกูยังละถาซออีลูกแกนแนนอย่าอีลูกเป้งอวนหรือถาเตาชงเก้าเทียนหรือตัวขอตอนแต่ก็ลุ้นเชี่ยมัวนี่ย้อนยับตอนแต่ก็ลุ้นเชี่ยมัวลินแต่เน่งเก่าเปล่าลุ้นชีหาก็ถาถอดเชิงจอมูโตยะจงดูหล่อนี่ย้อนชีปล่อยชีเป๋อแต่ก็ลุ้นเชี่ยมัวนี่เต๋อคือตัวหล่อนี่ย้อนชีปล่อยชีเป๋อจิตจ้าเทียถ้าก็ย้อนชีเต๋อหลงบ่ขันเจ้าหล่อนี่ย้อนชีรอแดงเต๋อบ่ขันเจ้าเทียนี่ย้อนจิตจ้าจะช่วยจิตจ้าแต่ก็ลุ้นเชี่ยมัวมูย้อนในเจ้าวิญญาณเทียนในเจ้าเนี่ยเชะเล่นถือว่าเจ้าเนี่ยเนี่ยถ้าเขาไปเทียนในตาตอนเทียอีลูกแกเนี่ยว่าลอยย้อนแต่ในตอนนั้นในลุ้นเชี่ยมัวว่าในมูเกเดในล่างๆก็ชั่วไปในสาธารณีหรือมูจงดูจากการเราทอดเจลในจุดย้อนในกู้ซื้อจะทอดเจในเจ้าเนี่ยเจลอยทอดเจในเจ้าวิญญาณเฉลยลองทอดกูเชี่ยลูกแกเนี่ยแต่เนาะนึกเชี่ยเต้าป้าจงตีได้ตีหือเทียนเท่าในฉากู้ตัวเราในจงนั้นเต้าในจุดว่าเราก็ลุ้นเชี่ยมัวปัววิหารเดียนในตรงกีชงก็ในเจ้าไอ้ลูกแกเนี่ยฉีเต่าเชี่ยนึกเชี่ยเต้าจงเก่งเก่าลีย้อนในเจ้าเนี่ยเจเล่นถึงมัวเชี่ยสาเชี่ยเทียเทียสาเต้าหูเรากูตัวสอดตรงแต่เนาะเทียชงแต่เรากูตัวไฟบุ้มไม้สีชงเชี่ยกูย้อนเต้าในเทียสาเต้าเราในสุดโซลุชิฮะย้อนไอเทียเล่นถึงมัวเชี่ยสาเชี่ยถอดเจนี่ลองทอดกูฉีเตาลูกแกนี่แต่เนาะก็ทาเตาเลยจิตาก็ยศฉีเฟิร์ฟูเจ้าเราป้าเลยยศจิตาก็ยศฉีเลยยาช่วยก็ฉีหนึ่งตีลูกเทียก็ฉีเจ้าสี่ก็ชงก็จะซื้อเจนี่กาเตาก็อีนู้ตาจงดูวัวก็ชิงรักก็ไปนั่งใจก็ตุกขี้ละยาเล่นเตาไปเจ้าวิญญาณยาเล่นตัวสาเตาเทียเล่นตัวสาป้องเตาช่างเตาเจ้าชงเตาเจ้ากูตัวไฟบุ้มไม้สีชงเชียเทียชงเตาเจ้ากูตัวสอดต้องหูเจ้ากูตัวสอดต้องกูยศาเตาตอนนี้จะโซลูชิฮาร์ยศให้เตียเล่นตัวมัวอีตัวกันมอยปลามอปลาเกย์ยาลินดาชอชัดเดย์ยาฮูรากูจิงว่านู่นเราคุยอยู่ละแค่จ่ออีทุกชั่วมอยปลามอปลาเกย์จอนี่จะพงจะยืดดูชั่วหน่อยนะไปจะพงยืดกูย้อนนอนเราจะมาเชื่อวิลินดาตุ้ดคู่ตัวเลยร้องเลยเลยตุ้ดอีทุกหาตัวตุ้ดมอนตัวตุ้ดจะมาคุยร้องเลยวิลินดาเนี่ยชอชัดเดย์ยาแต่เนี่ยสังก่อนนี่ถูกมอร้องนอเจแต่จิ้งฮูรากูตัวชั่วต้องย้อนเด็กแค่หน่อยไอ้ยาฮูรากูกูมาเคลียร์จอนี่ยาลูกป้าจอนี่ตุ้ดมอก็ร้องวิลินดาไปจับมือเจ้าอยู่ท่าซ่าแต่หม้อเมาหยอกปลั้งหม้อปลั้งเกี่ยวคู่จีรองคู่รองตั้งอย่างนี้จีสุดเต่าอีตุชัวรองเทียอีตุกือข้อหม้อจะรู้เคลียจะนี่สิสิวันนี้เด็กกูอยากตุกือข้อหม้อเทียกูรู้เคลียจะนี่สิอย่างชัวน้องกับปั้งตอนนี้ตุหม้อหยอกปลั้งหม้อปลั้งเกี่ยวกับรองนั่นจะนี่ชัวเช็ดได้อย่าลูกปั้งตอนนี้สิสินี่ช้ำปูอย่างชัวนี่สิเลยจางเทียหน่อเลยจางก็จีคู่ศพกูตุศพต้องเดินหน้ากูมาเคลียจะนี่สิ้นจะดัว